व्यवसाय की प्रोत्साह नियंत्रण तेरा तेरा कल मूर्खत्व मुख्यमंत्री इटे मूर्खुड़ी प्रजा भावस्ट प्रोत्साह नियंत्रण इटे सीएम मन को निजा रईता अला प्रश्न राष्ट्र मुख्यमंत्री इंत मूर्खत्व मुख्यमंत्री मन के रैत पट वेलो ईने रैत प्रोत्साह ये पट वेकना वाल प्रोत्साह प्रयत्न चाहिए तब ये पट वेसो ईने तपून मेमंटे दाँ बीजेपी राजकीय रैत लक्षाधिकारी प्रयत्न चुनाव भारतीय जनता पार्टी अड्डे प्रयत्न नी व्यवहार चल वाला इला रैत बीकार राष्ट्र मुख्यमंत्री गुर्त इलामें लास्ट वर की सन्न पड़ू वंव सन्न पड़ू वंर इला मल्लाव इन पूर्ति सन्न पड़ विषय में तेलंगा राष्ट्र व्याप्त रैत इबंध पड़ता भाव रैत दृष्टि मल की तन तपिद विषय में रैत दृष्टि मल की इला दुका स्टार्ट क्रोत को सन्न पड़ू वंव इला माला यूटर्नकना इन पे मेजा ने गतल गत व्यवसाय शास्त्रवे अना कटे व्यवसाय शास्त्रवे एवड़ पोटना व्यवसाय शास्त्रवे पटल पड़ता है फाम हाउस अब तुफाक टोपी पड़ता चत कटे पड़ता इलांट पेपर फोटो वस्तु इटे अटा टोपी पड़ता कटे पड़ता आने फाम हाउस इलाने मत दुन ईन पटे ईन नील पड़ना ईन दुन ईन पट ऐर ईन बस्ताल मोस ईन को अमीन ईन पैसा चंपन को रूपये ईटी नीचे तपा की पन्न मिनाई कोसम इला फाम हाउस पेड़ तो पट पेड़ तो अडदार दुंगदार कोूपय आस्तु को राष्ट्र मुख्यमंत्री इला तोपी पड़ता चत कटे पड़ता इला चवटने पेपर क्रोत फोटो व्यवसाय तन व्यवसाय क्षेत्र में व्यवसायानी परशील व्यवसाय शास्त्रवे केसीआर आने साफ्टवेर इंजनीर नैने असैंली गूगल चूपन अंत लास्ट अदे गूगल वेस्ट फेल आफ् इंडिया चूपड़ा गूगल असैंली मत इला गूगल चूपे ना प्राजेक्ट इटना अट्ठे गूगल चूपे कटे लास्ट वेस्ट फेल आफ् इंडिया अंत गूगल आने चूपड़ा कवि आने कवेट ऊरचा ऊरचा अबद्धा चपे अवे कविता मार्चे डाक्टर यस पक् डाक्टर करोना विषय में डाक्टर मेरे बैठ पड़े पारासीटमोल संगति पारासीटमोल मुख्यमंत्री बीड़े नी क्वारंटन मुख्यमंत्री प्रजा भाव डाक्टर अटे मस्क वा शानेटर एम का लास्ट मैं रामचंद्र वाले वारे आना अंत पट्टी चवर की आर्गनजेशन डिजन मार्च पक् डिजन मार्चि कालेश्वर अभी डिजन मार्च गुंड लक्षल को संपादा पक्न आर्गन डिजन वेर इला चवरक वास्तु पंडित सचिवालय राष्ट्र दौर्भाग्य मुख्यमंत्री प्रोफेसर इवे वास्तु पेड़ सचिवालय को माला कंट्राक्टी को चमकान पक्न वास्तव असल वास्तवा इनको मोनार सैको इवन चूस्टे कोतल चूस्टे पक् सैको मुख्यमंत्री इवेपने वास्तवा चपुरा मेरा नपेपा दीला राशि मेरे रास्र का ना तपुंदा కాబట్టి ఇవన్నీ కూడా ఇవాల మళ్ళా కొత్తగా స్టార్ట్ చేసి రైతుని మోసం చేసే ప్రయత్నిస్తాడు అన్నిట్లా యూటర్నిస్తున్నాడు కాబట్టి నూతన వ్యవసాయ చట్టం అనేది రైతులకు ఉపయోగపడే ఉన్నది కాబట్టి రాష్ట్ర ముఖ్యమంత్రి అప్పీల్ చేస్తున్నాం నిజంగా దీన్ని నిస్వార్థంగాను సమర్థించినట్లయితే గ్రామాల వారీగా అవగాహన సదస్సులు ప్రభుత్వ పరంగా పెట్టాల్సిందే మద్దతు ధర విషయంలో రైతులకు ఏ విధంగా న్యాయం జరుగుతున్నది ధరణ నిర్ణయాధికారం రైతులకు ఏ విధంగా వస్తున్నది ఎక్కడ ధరస్తే అక్కడ రైతులు ఏ విధంగా అమ్ముకోవచ్చు ఈ విషయంలో
రైతులు వెంటనే 3 రోజుల పట ఈ విధంగా వాళ్ళకు అకౌంట్లో డబ్బులు జమ అవుతాయి ఈ విషయంలో నూతన వ్యవసాయ చట్టం విషయంలో నీకు నిస్వార్థంగా ఈ చట్టాన్ని నువ్వు సమర్థిస్తే ఈ వ్యవసాయ బిల్లు సమర్థిస్తే నీలోపడ ఏ స్వార్థము కుట్ర లే దాగి లేకుంటే గ్రామాల వారీగా అధికారికంగా ప్రజలకు అవగాహన సదస్సు పెట్టాల్సిందే అప్పుడే నువ్వు నిస్వార్థంగా దీన్ని నమ్ముతున్న విషయాన్ని ప్రజలకు ఇస్తారు లేకుంటే బిడ్డా నీ సంగతి చెప్తా మేము నువ్వు గతంలో అన్నాడినే లక్ష నాగరొడ్డి దునిస్తానవు నీ మొత్తం ఇదే రైతుల వరకు చెప్పి బిడ్డని ఫామ్ద రఫాడిస్తా నేను అంటారు కొండవేటి దున్తం అంటారు మీకు ఐడియా ఉందా కొండవేటి దున్నాడంటే అట్లా నిన్ను కొండవేటి దున్తం దల్ల కొండవేటి దున్తం అంటారు మునిమెట్టికి వస్తాం అంటారు అట్నే వస్తాం కొండవేటి దున్తం మునిమెట్టికి వస్తాం నేను ఆ అవకాశం మాకు నీ దొంగ బుద్ధులు దొంగ నాటకాలతోని కేంద్రాన్ని బదనాం చేసే ప్రయత్నం చేస్తే ఆదేశాలు అడుగుంటాం అడుగు అడుగు అడుగుంటాం మేము అప్పుడు ఎందుకు వ్యతిరేకించినావు వ్యతిరేకించిన కారణం ఏంటంటే ఇద్దరు కారణం చెప్పలే ఇప్పుడు సమర్థిస్తాడు సమర్థించుకుంటే తన కుట్రతో సమర్థించే ప్రయత్నం చేస్తున్నాడు నిస్వార్థంగా సమర్థిస్తే మేము పక్క స్వార్థం పొందుతాం ముఖ్యమంత్రి అవకాశం ఇస్తే పోయి షాలో కప్పేస్తా బండి సంజయ్కి ముఖ్యమంత్రి నిస్వార్థంగానే సమర్థిస్తే రేపు అవగాహన సదస్సులు పెట్టి గ్రామ గ్రామాన ప్రజ రైతుల పట్ల చైతన్యం కలిగించి ఎస్ కేంద్రం యొక్క వ్యవసాయ చట్టం విషయంలో వాస్తవాలు ఇవి తప్పకుండా అందరు సమర్థించాల్సిందే మీకు న్యాయం చేస్తా మీకు అండగా ఉంటా మోడీ గారి విధానాలను అందరు సమర్థించాల్సిందే అని చెప్పి నువ్వు నిస్వార్థం చేస్తే పక్క నువ్వు ఫామ్ హౌస్ ఉంటే ఫామ్ హౌస్కి వస్తా ప్రగతి భవన్ ప్రగతి భవన్కి వస్తా నీకు షాలు కప్తా సన్మానం చేస్తా లేకుండా దున్నిస్తా రఫాడిస్తా ఏది కావాలో కోరుకోను నీ నాటకాలు గుర్తించే స్థితిలో లేవనుకోకు బిడ్డ నువ్వు గిన్నె నెల కొత్త వ్యవసాయ చట్టం విధానం ఆమోదించబడి 80,000 బుక్స్ అని చదివాను 80,000 బుక్స్ 80,000 బుక్స్ చదివాడు మరి గిజ్జన గిన్నెలు పట్టింది అనకు ఇన్ని నెలలు ఎందుకు నువ్వు దీన్ని సమర్థించలే ఢిల్లీవే కత్తి దింపుతా అన్నావు హైదరాబాద్లో మీటింగ్ పెడతా అన్నావు ఒక్కడే వెళ్ళి ఢిల్లీకి కత్తి దింపుతా పిచ్చోడు అంటారు నేను అంటే యుద్ధము అందరు చేసే యుద్ధం అంటారు అన్న ఒక్కడే చివరస కత్తి పిచ్చోడు అంటారు ఇలా యుద్ధం చేసేదంటే ఇవాళ రాలే ఢిల్లీవే కత్తి దింపుతా అన్నాడు పిచ్చోడే బయటకు వచ్చింది వాపస్ అప్పటి నుంచి ఇప్పటివరకు పాపం చేసింది ఏంటంటే పాపం కష్టపడి నేను చాలా సందర్భంలో పాత్రిక ముఖ్యమంత్రి భయపడి ఫామ్లు కూర్చున్నాను కానీ భయపడే పాపమేనే అందుకే ఈ ఇన్ని రోజులు రోజుకో పేజ్ చదివి నేనే రోజుకో పేజ్ చదివి లాస్ట్కు నిన్న అవగాహన తెప్పించుకొని నిన్న పూర్తి అర్థం చేసుకొని ఇలా నూతన వ్యవసాయ చట్టాన్ని కుట్రతో సమర్థించాడు ఇది ఇండోలైన పొడిచింది ఆయన ఉద్ధరించింది ఇది